으로 삼고. 근데 아브라함의 믿음이 강한 거 아니에요? 주가 주신 거지지 않는 내 몸이 가라여 죽겠나이다. 몸이 가라여 물고기를 때 그 빛을 밝혀 각 주시는 기대치를 아니에요. 그래서 뭐야? 이제 일어나 소망이 없는 어두운 세상에 나아가라. 내빈 빛처럼 모두 알도록 빛을 들고 세상으로 제가 주님만을 찬양하오되리 호산나 다윗의 자손께 호산나 다윗의 자손께 빛을 보내 주님을 떠나 방황하는 자매도 그 빛의 생명 잃어갔네. 이제 일어나 어둠 속에서 고통받는 자 일으키라. 내 빛빛처럼 모두 알도록 빛을 들고 세상으로 빛을 들고 세상으로 우리 맘속에 밝게 빛나는 주를 향한 사랑 빛이 있네. 그 빛 모아줄게. 기도드릴 때에 응답하시리 신실하게. 이제 일어나 연약한 자들 그들의 아픔 감싸주라. 내 빛빛처럼 자, 오늘 저녁에 우리 HMPC 우리 여기서